나무야. 고마워. 나무? 고맙다고? 왜? 뭐가 고마운데? 나무한테 선물 받았거든. 나무? 선물? 무슨 선물? 짠. 낙엽. 나무가 끼끼한테 준 다음 선물이야. 우와. 예쁘다. 어. 예쁘지. 예쁘지. 책갈피에 잘 꽂아둬야지. 라랄라라라. 라랄라라라. 하. 뽀살려. 글자 먹는 골짜기. 그럼 난 글자 나무 먹어야지. 나무. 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 나무는 맛있어. 나무. 나무. 나무다. 작다. 작다. 작은 나무. 어떻게 하면 큰 나무 될까? 아하. 그래. 시원한 물과 따뜻한 햇빛. 영양 많은 걸음 듬뿍 주면. 잘한다. 우와. 잘한다. 수. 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 잘아. 크다. 크다. 큰 나무. 우와. 큰 나무다. 큰 나무다. 엄마. 이렇게 입어 주세요. 진호야. 네. 우리 책 읽자. 네. 오늘 읽을 책은 큰 나무 작은 나무. 진호가 한번 읽어 볼까? 큰 나무 작은 나무. 우리 책임지게. 저희 책임지게. 여러분. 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 감사합니다.